ފުރަތަމަ ދުވަހުގެސް އަޅުގަނޑުގެ ރަސްމީ މަސައްކަތުގެ މުހިއްމު ބައެއް ހޭދަކުރާނަން ހަމަ މި މައްސަލައިގެ ވާހަކަ ދައްކަން އިނގޭތޯ. ދެން އަޅުގަނޑަށް ޔަގީންވާ ކަމަކީ މި ގްލޯބަލައިޒް ދުނިޔޭގަ ވަނެފަ ދުނިޔެއްގަ މި ކޮންމެ ގައުމެއްގެ ހައްގުތައް ހިމާޔަތްކުރުމުގެ އެތައް މުއައްސަސާއެއް އޮތްއިރުގަ، މީކީ ދެން ހިޔާލު ތަފާތު ވާން ޖެހޭނެ ކަމެއް ނޫން އިނގޭތޯ. އެ ގައުމެއްގެ ރައްޔިތުން ނިންމަވާނެ އެ ގައުމެއްގެ ކަންކަން ހިނގާނެ ގޮތް. ދެން އެ ސުވާލުގެ ކުރު ދިގު ޖަވާބަކީ ވެސް ރައްޔިތުން ނިންމަވާނެ ގައުމުގަ ބޭރު ސިފައިން ތިބޭނެތޯ ނޫންތޯ. ބޭރު ސިފައިން ތިބޭކަށް ބޭނުމެއް ނޫނޭ ނިންމަވައިފިއްޔާ ދެން ޖެހޭނީ މިތަނުން ދާން ނޫންތޯ. ދެން އެކޮށް ނޯންނާނެ އިތުރު ސުވާލެއް އިނގޭތޯ. ދެން ރީތި ގޮތުގަ މި ޑިޕްލޮމަސީގެ އުސޫލުން އަޅުގަނޑު އެކަން ކުރިއަށް ގެންގޮސް ކާމިޔާބު ކުރާނަން. އާދެ، މި ވަރަށް ކަންބޮޑުވޭ މިހާރު ހަގީގަތުގަ މިހިރަ އެއްބަސްވުންތަކާ މެދުގަ މި ސަރުކާރުން ކަންކުރާ ގޮތުން. އެއީ އެހެން މި ދެންނެވީ އެއްބަސްވުމުގަ ހުރި ތަފްސީލެއް ހާމަކޮށްލުމަށް އެހާ ޖެހިލުން ވަންޏާ އެއީ ވަރަށް ބޮޑު މައްސަލައެއް. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ޑިމޮކްރަސީއެއްގެ ޓްރާންސްޕޭރެންސީއަކީ ވަރަށް މުހިއްމު އެއްޗެއް އިނގޭތޯ. ދެން އެހެންވީމަ ވީހާވެސް ބޮޑަކަށް ޓްރާންސްޕޭރެންޓް ދެފުށް ފެންނަން ވާނެ. ރައްޔިތުންނަށް އެނގެން ޖެހޭ މައުލޫމާތެއް ވިޔަ އެނގެން ވާނެ. ދެން އަޅުގަނޑުވެސް ގަބޫލުކުރަން ގައުމީ ސަލާމަތަށް ނުރައްކާވާ ކަހަލަ ކަމެއް ހާމައެއް ނުއެއް ކުރެވޭނެ. އެކަމަކު އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ މި ޑިވެލޮޕްމަންޓް ނޫނީ ތަރައްގީގެ މަޝްރޫއެއްގަ ހުރެގެން ވާނެ ކަމަކަށް އެކަހަލަ މައުލޫމާތެއް. ނޫނިއްޔާ ދީފަ އޮންނަ ލޯނެއްގަ ތަފްސީލު ތެރޭގަ އެކަހަލަ ކަމެއް ހިމެނޭނެ ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ އިނގޭތޯ. އެހެންވީމަ ގައުމީ ސަލާމަތަށް ނުރައްކާ ނުވާ ކޮންމެ ކަމެއް ހާމަ ކުރެވެން ވާނެ. ދެން މިދެންނެވި ކަހަލަ އެއްވެސް އެއްބަސްވުމެއްގަ އޮވެގެން ވާނެ ކަމަށް ގަބޫލެއް ނުކުރަން. މިސާލަކަށް ދޫކުރި ލޯނުގެ އިންޓްރެސްޓް ރޭޓު މުއްދަތު މި ގައުމީ ސަލާމަތު ނުރައްކާވާން ޖެހޭ އެއްޗެއް ނޫން. އަމީނީ މަގު ހެދުން ވެސް އަޅުގަނޑު ހަނދާންވަނީ މިހާރު ސުޕްރީމް ކޯޓުގެ މިހާރު މައްސަލަ މައުލޫމާތު ހިއްސާ ނުކޮށްގެން ސަރުކާރު. ދެން މި ހިސާބުގެ އެގްރީމަންޓްތައް މިރޭމަ އެހެންނެއް ކަމެއް ނުދާނެ އަޅުގަނޑު ސަރުކާރެއްގެ. އަޅުގަނޑެއް ވޯޓު އިތުރު ކުރާކަށް ދޮގެއް ނަހަދާނެ އިނގޭތޯ. ވޯޓު އިތުރު ކުރުމަކީ އަޅުގަނޑު މި އޮޅުވާލަން ކުރަން އުޅޭ ކަމެއް ނޫން، ކުރާ ކަމެއް ވެސް ނޫން. ފެކްޗުއަލް ފެންނަން ހުރި ހަގީގަތްތަކުގެ މައްޗަށް ބިނާކޮށް ނޫނީ އަޅުގަނޑު އެއްޗެއް ނުދަންނަވާނަން. އޭގެ ބެކިން ނޫނިއްޔާމު އެކަމަށް ސާބިތުކޮށްދޭ ހެކިތައް ނެތް އެއްވެސް ކަމެއް.